준갈이여 준갈 쏘아버리는 놈이라고 야 좋았다 발음 늘어뜨리기 좋았다 하나 더 넣었어야지 준갈이여 준갈 준에다가 이게 아 임팩트를 줘야 된단 말이야 임팩트를 이게 배통으로 울려야 돼 배통으로 이를 앙담으면서 준갈 준갈 준갈이라고 준갈 줄눈가 줄눈가 좋았다 줄눈가 내가 누구냐고 나는 준갈이라고 준갈 쏘버리는 놈이야 준갈이라고 준갈 준갈이라고 쏘버리는 놈이라고 아니야 가다 먹었어 지금 나가 없어 나가 나가 없어 나가 나가 누구냐면 준갈이라고 준갈 준갈이여 준갈 준갈이여 르브라이브 준갈이여 준갈 쏘버리는 놈이라고 쏘버린 놈 준갈 싫어 준갈 좋아 준... 갈... 쭈... 쭈...